빨리 가. 차도 빼야지. 얼른 저 트렁크 있는 것도 빼야 되고. 얼른 출발. 설악산 3박 4일 여행 한번 시작해 봅시다. 빨리 가요. 자, 돈 많이 와서 조심조심해야 돼. 갑시다. 아, 많은 수밖에 없어. 이거 맛있어. 아 이거 누구 닮았는데 누구 연예인? 누구 닮았어? 아그 중년 배우 그 있어. 그 아줌마. 엄마 피, 아빠 피. 제이는 뭐야? 계획자. 아빠가? 근데 아빠 계획자가 아니야 나 맞는 거 같아. 근데 아빠는 좀 그게 있어. 그 반갑습니다. 본인의 틀 안에서 거기를 벗어나는 거 싫어요. 나도 그래. 나도 그게 그래. 제이가. 나도 그래. 싫어요. 그 범규를 벗어나는 걸 싫어. 나도 싫어. 이거 찍어봐. 이거 줄게. 맛있겠다. 네. 이거로 일주일에 4만 원씩. 그래서 더 힘들어. 아버지도 빼야지 뭐. 간단하게 보내가. 여기 어디야? 디즈니랜드야? 먼저 아이폰의 잠금을 해제해야 합니다. 어디? 여기 이모 별이 오면. 상해. 상해 디즈니랜드? 괜찮아. 잘 돼 발라. 언니 뭔 걱정이요. 빠지면 한 번 또 하면 되지. 아이 너 화장이야 이거 볼만하다 야. 그러니까 딱지 잘 지고 있어. 아주 이쁘게. 그거 떨어지면 그 색소도 되게 좋아져. 양떼 목장 가는 길. 아, 미끄러지진 않는다, 그치? 아이젠 껴서. 어디로 가? 200m 직진 여기로 가는 거는가 봐. 어? 이리 가는 건가? 직진이래, 직진. 여긴가 봐, 직진. 괜찮아? 은정아. 괜찮아? 발 안 시려? 내 안에 털 들어서지. 여기 웃겠어. 나도요. 야, 양배추 같지 않아? 양배추? 아우, 여기 올라오니까 이쁘긴 하네. 설경이. 빨리 와. 빨리. 이거 너무 귀여워. 오케이. 이거 누가 이렇게 만들어 놨을까? 빨리 와봐. 오리. 어떻게 다 얼음이야, 얼음. 어떻게 얼음이야. 추워. 내일 추워서 어떡해. 난도 안 보이고. 추위를 모르나 보다. 영수증? 이거 영수증 있어야 돼, 나갈 때? 입장권. 안에 없어야 돼요? 네, 없습니다. 네. 애기들.
어떡해. 깜짝이야. 어떡해. 야, 니네 그렇게 한 번에 많이 먹으면 어떡해. 야, 야, 니네 바구니 먹겠어. 많이 먹고 양고기를 얘도 줘. 많이 먹고 양고기 내려. 얘도 줘, 얘도. 알았죠, 알았죠. 야, 니네 순삭이다. 니네 순삭이야. 그러니까. 여기서. 여기 바람. 됐어? 아니, 안 찍었어? 됐어요? 얼굴 시려. 가자. 택. 이거 얼굴 얼어가지고 이거 택 하고 자야 되는데 오늘. 까매서 안 보여. 더 올려. 팔을. 이렇게 하려면 팔을 더 올려. 눈 때문에 안 보여. 오케이. 하나, 둘, 셋. 됐어. 고고. 다리 얼었어. 너무 추워서. 대관령 양떼 목장 너무 좋습니다. 눈도 많이 오고. 우리 단체사진은 안 찍었잖아. 내려가 있어갖고 여기서 찍자. 여기 올라가는 입구에서. 빨리. 언니 왜 안 나와? 뭐야, 눈보라 때문에 하나도. 응. 여기서 찍자. 여기 배경. 여기 밑으로 배경. 안 돼요? 안 눌리는데? 거예요. 안 눌려요. 근데 몇 장 찍었는데 하나가 안 눌려요. 안 눌려요? 제가 아이폰 잠깐 죽어서 잠시만요. 조금 찍긴 찍혔는데 안 눌려가지고. 이제 춥다 이제. 그지? 그러니까 안에 딱 나오니까 추워. 내가 추워. 예쁘다 여기. 언니 그 아이젠 누구 거야? 허벅지가 시려. 허벅지가. 그렇지 않아? 야, 너네는 허벅지 안 시려? 언니 이리 와. 우리 차 여기 있다고? 나 여기 가방 갖고 와야 돼. 가방. 우리 이빨 다 빠져. 안니 빠진 중간새. 언니 이빨 다 빠졌어. 뭘 자꾸 눌렀어, 얘가. 얼굴이 바뀌어. 얼굴이 바뀌어, 막. 계속 바뀌어, 얼굴이. 집게 좀 주세요. 집게랑 가위.
남기가 얇듯하면서 또 다시 왔나 보네. 오는 거야? 조심해, 조심해. 자. 이렇게 싸먹는 거래. 빨리 사진 하나 찍어봐. 이야. 몰라, 이름이 뭔지 모르겠어. 자, 먼저. 여기. 바다정원. 저기도 한번 찍어주고, 산. 오, 웅장. 카페라떼 하나, 아메리카노 두 잔. 따뜻한 거 2잔으로. 예.